사랑해요 맵 내 얘기 너무 쉽게 하지마 밥부터 먹자 얘들아 배고파 뭘 먹어야지 몸보신이 될까? 삼계탕을 먹을까? 몸보신하게? 오늘 오랜만에 소주 한 잔 마실까? 근데 진짜 술 한 잔 먹고 싶긴 해 술을 얼마나 안 먹은 거야? 술을 한 2, 3주를 안 먹으니까 이게 사람이 인삼주 한 잔 하라고? 그럼 한방 삼계탕 라수알 나 한방 삼계탕 시켰어 저 기운 많이 났는데요? 술 안 시켰는데? 아 술 먹고 또 찐템 부리면 어떡해? 아 근데 맛이 좋긴 하네 소주는 별로 먹고 싶지 않고 막걸리는 땡기긴 합니다 복분자 그거 먹고 나 잠 못 자면 어떡해? 그럼 사러 나가실? 어머 나 왜 이렇게 이거 모바일로 보니까 개페인 같지? 복분자 사러 가자 추워 너무 춥다 겨울 아니야? 겨울 같은데? 몸이 별로 안괜찮아서 삼계탕에 복분자 먹으려고요 안녕히 계세요 야 약술이긴 약술인가 봐 두 개에 만 칠천 원인데? 원래 이렇게 비싸? 복분자? 나 복분자 한 번도 안 마셔본 것 같은데 아 너무 추워 아니 왜 이렇게 추운 거야 미친 것 같아 내가 봤을 때 복분자 한 병 먹고 아 맛택에 갈 것 같은데 술을 너무 오랜만에 먹어서 아니 협찬이 하나 또 왔거든 타투 협찬 왔는데 할까 말까 타투 협찬 왔는데 아니 나 여기 있잖아 팔에 전남자 친구 이름 이거 지우고 싶은데 뭔지 알지? 전남자 친구 이름 다른 걸로 이 사발 가려버리게 어때? 아니 그니까 지우는 게 더 아프니까 이 위에다가 그려버리는 거지 국물이 미쳤는데 맞아 타투는 안 하는 게 나아 국물이 미쳤다니까 복분자 두 병도 먹겠다 나도 집에서 타투를 못 하게 해가지고 나는 스무살 되자마자 등에 한 판 했는데 지금 존나 후회함 헤이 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 음 맛있네 아 매워 아 매워 아 고추가 사람 죽였는데 아 열이 막 존나 올라오는 것 같은데 아 아 아 아 아 나 잘 때 옷 벗고 자잖아 근데 창문을 다 열어놓고 잔단 말이야 근데 날씨가 추워진지를 몰랐어 그래 존나 아침에 일어났는데 너무 추운 거야 근데 나 아직 여름이 불 덮고 자거든 그래가지고 갑자기 어느 날부턴가 콧물이 나오더니 몸살 기운이 처음 있는 것 같더니 추워진다 난 몰랐지 환절기인지 나 얼굴 빨개지고 있는 것 같은데 아니 갑자기 올라오네 아니 내가 술을 2주 만에 마시잖아 아니 2주가 뭐야 술을 한 3주 만에 마시는 것 같은데 아 국물이 미쳤네 진짜 근데 진짜로 진짜로 술 마시고 있어 진짜로 나는 담배는 끊을 수 있겠거든 아 술은 못 끊겠어 담배는 끊어버리겠는데 아 술은 못 끊어버리겠단 말이지 아까 담배 하나 펴봤는데 어우 너무 쓴 거야 아 너무 써가지고 나 지금 얼굴이 빨개진 거야 아 나 오늘 방송도 비공개네 비공개 아 나 이제 술 쓰레기 됐다 어떡해 내가 한 중간 정도 취한 거는 여기저기 전화하는 거야 근데 아직 여기저기 전화는 안하잖아 아니 갓조새끼 왜 전화 안받아 뭐 루미한테 볼까 다 내 전화 뭐 피하기 운동 중인가 맥만숙은 뭐해 왜 다 내 전화 안 받아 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 여미야 어 괜찮아? 안 괜찮아 안 괜찮아 나를 이번 주에 방송 처음 켜가지고 지금 술 마시고 있는데 내 전화 먹고 취해버렸다 개소리하고 있어 니가 무슨 내 전화에 취했냐 진짜야 복분자 내 전화에 취했다고 덕분자? 어 덕분자는 좀 쎄지 난 요새 우울해 너 왜 이렇게 우울해 그만 우울해 난 내 친구가 우울한 거 너무 싫어 나 다음 주에 너네 집에 또 한 3박 4일 갈게 우리 ㅅㅂ 친구가 우울한 게 보기 싫다며 어 그건 안돼 그럼 왜 우리 집으로 오니 세이야 너네 집이 제일 편하더라고 아니 세이야 어? 내가 우울한 거 누가 챙겨주니 세이야 내가 챙겨줄게 너는 못 챙기더라 넌 나를 열받게 안 들어 너 나를 보면 진짜 열받게 해 빨리 와 심수하니까 알았어 근데 세이야 어? 보고싶다 나도 빨리 와 내가 갈게 근데 세이야 어? 진짜 우울해하지마 넌 우울해해야 할 애가 아니야 취하지 말고 어? 응 사랑한다 친구야 나도 사랑한다 친구야 오랜만에 너무 훈훈하지 않았어요? 루미랑 저랑 아니 이게 수름 깨는데 머리 아픈 거 같아 아우 이제 술 그만 먹어야겠다 아우 이제 술 그만 먹어야겠다 아우 이제 술 그만 먹어야겠다